สวัสดีค่ะพี่น้อง มาถึงช่วงหามาทำกิน กิน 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 นั่นก็คือเมนู ตำค่อยๆ เด้อ ไม่เสียนี่ เมนู แกงเห็ดขม นี่ แกงเปอะ แกงเปอะกะทิ นี่ แกงเปอะกะทิ ขายเหลือส่ำนี้ได้แบ่งไว้ได้กินแหน่นิดหน่อยค่ะพี่น้อง ก็ขายให้ผู้เฒ่า เพิ่นอยาก ขายให้ผู้เฒ่าอยู่บ้านเด้อครับพี่น้อง บ่ได้ส่งครับ อันนี้แหละ เฮ็ดอ่างก่อน ฮ้องหึมๆ ละ ตำบักพริกแหลกแล้วก็ มาแล้ว ใส่ข้าวเปลือก ฝน แล่มาแต่ทางรัตนะ ทางรัตนะ สงสัยบ้านขี้เหล็กออกแล้ววะ บ่แน่ เฮ็ด บ้านขี้เหล็ก โอ้ ไก่มันตีกัน เอามาต้มแกงใส่เห็ดเผิ่งขมนำเป็นหยัง โอ้ย หยาบเฮ้ย ตีกันอยู่ตาม ตาม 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 ไก่แม่เด้นั่นตีกัน กำลังมันพอดี มันบ่มันแล้วมันหยาบ บ่เด้อ บ่ มันหยาบ ไก่แม่ แม่ลูกอ่อน ไก่แม่ลูกอ่อน มันบ่มีมันแล้ว แม่น ลูกฮ้องเจี๊ยบเจี๊ยบอยู่ แม่น หอมแดงลงไป เก็บความรู้ในการทำอาหารสูตรแซ่บๆ อาจจะเอาสูตรอีหลีก็สูตรอ้ายผงนัว ใส่ผงนัวหลายๆ ใส่น้อยแซ่บน้อย ใส่หลายแซ่บหลาย แต่ส่ำเฮาถือว่าใส่กลางๆ ก็บ่หลายปานใด โอ้ย บางคนเพิ่นกินคักกว่านี้ แล้วแต่ผู้มัก แม่น แล้วก็แล้วแต่ผู้มัก ตามจริงคันใส่หลายอีหลีมันก็บ่แซ่บหรอกครับ อ่านเบิ่งคอมเมนต์ทางกาฬสินธุ์พุ้นน่ะ บ่ใส่แต่ตอนสระผมกับแปรงแข้วพุ้นน่ะ ก็แม่นอีหลีเด้อ บ่ใส่ มาเขาก็ใส่ นะ แม่น อุ๊ย มาเขาก็ใส่ ถ้าอยากให้มันอ่อนไว ติ แม่นครับ นะ ของแท้ อุ้ย การันตีมาเลยตัวนี้ คนขึ้นแน่ เอาเบื่อขึ้น มันสิบ่เข้ากัน เอาปลาทูเค็ม แม่นครับ เออ แกงเปอะบ้านหัวนา ปลาทูเค็มสับค่ะพี่น้อง ใส่สองโต มื้อนี้สองโตสับ ล้างขี้ ล้างเหงือก จกเหงือกออก ล้างขี้ ดึงขี้ออกแล้วก็ อู้นั่น เออ แม่น แล้วก็ใส่ไปทั้งถ้วย แล้วก็สับ เอา ตำให้เข้ากัน โอ้ย มันสิตกบ่ล่ะ มันฮ้องหึ่มๆ มาซื่อๆ แล้วก็หายต๋อม โอ้ย อยู่บ้านเฮาบ่จำ ปล่อยให้เฮาซื้อกินบ่ล่ะ ได้กินซุปีนั่นแหละ ขั้นตอนการแกง เห็ดเผิ่งขมนี่ก็ต้มจนว่า อุ้ย ว่าสิปิดยี่ห้อ ใส่หยังครับนี่ นมข้นบ่ บ่ กะทิ กะทิ ตอนนี้ใส่กะทิลงไปเลย เอา พอถ้าใส่กะทิไปแล้ว น้ำยานางครับบัดนี้พี่น้อง กะทินี่ใส่ได้เลยพี่น้องเด้อ บ่ต้องให้แตกมันครับ บ่ เราไม่ต้องทำให้กะทิแตกมันนะครับ เราก็ใส่น้ำยานาง ถ้าพี่โคเละโคเละ บ่เป็นหยัง บ่ น้ำแกงมันสิออกไหม อู้ คือหลายแท้ ไปมา นี่ละ บ่หลายดอก จักหน่อยเฮาใส่เครื่องแกงเข้าไป เดี๋ยวก็เหนียว นะ ครับ โอ้ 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 แม่นอยู่ แต่ตาโดยละมักกัน ว่าซั่นก็เทลงมาอีกที่เหลือนั่น น้ำยานาง เทลงมาเลย มันหลายตาบ่ล่ะพี่น้อง ว่าหนึ่งลืมแนม สูตรซอเจอ นี่ ใส่พริกแกงลงไปเลย คน ใส่เลยเด้อครับเด้อพี่น้อง เดี๋ยวก็ไปตั้งน้ำร้อนแล้วก็คน ครับ สูตรบ้านหัวนานี่แหละ สูตรแต่ละสูตรนี่บ่คือกันเด้อพี่น้องครับ แม่น บีบลงไป ไป ไปตั้งไฟบัดนี้ คือเข้าละซองเนาะบัดนี้ เป๊ะเลยว่ะ ลอดช่องสิงคโปร์ครับ เนาะ ไป เดี๋ยวมันก็จังสิได้แตก ไป แล้วก็เอามาตั้งไฟครับพี่น้อง ตั้งไฟแล้วก็คนไปเรื่อยๆ เรื่อยๆ บ่ให้มันติดหม้อ นี่ ตัวนี้ก็คนตั้ง เครื่อง บ่ทัน เครื่องแกงบ่ทันแตกดอก เล็กน้อยพี่น้อง โอ้ย น้ำแหม ป๊าดโธ่ ลอดช่องเห็ดขม คนจนว่า มันออก มันต้องคน มันต้องคน ใส่ตะไคร้ลงไป ใส่ตะไคร้ครับ ถ้าบ่คนดูนี่คือ ไหม้ ข้าวเบือไปกองอยู่ก้นหม้อแล้วก็เฮ็ดให้ไหม้พี่น้อง นี่ อุ้ย หน้าสีสันแหม หน้าสีสัน หน้าสีสันเป็นตาแซ่บอีก โอ้ย เดือดปุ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 ดอย่างคักเลย คนไปเรื่อยๆ เดี๋ยว หม้อสิไหม้ เริ่มเหนียวแล้วครับ ตะไคร้ก็แตก แตกบ่เป็นหยัง เดี๋ยวยามนั้นเฮาจั่งเอาออก ให้หอมตะไคร้มันออกก่อน เนาะ แม่นอยู่ ยามใส่ผักเฮาจั่งเอาออกก็ได้ ยามปรุงรสแล้วเรียบร้อย ครับ เออ เป็นตาหน้าแซ่บ แซ่บอีหลีแท้ ๆ บ่ต้องห่วงเรื่องแซ่บ ข้าวเบือกำลังสิสุก เอาตะไคร้ออกแล้ว เอ็ม อ๋อ เอ้ย เอหลีเนาะ เอ้ย หอมหวนๆ เลย หอมว่ะ หอมทั้งกะทิ หอมทั้งน้ำยานาง หอมพริกแกง หอมเครื่องแกง เครื่องแกง สุดยอดเลย ผมว่าเผลอๆ นี่ติ เมนูแซ่บ เมนูนี่แซ่บกว่าก้อย แม่น เมนูนี่แล้วข้าว เมนูนั้นมักกินหลิ้น แม่น แม่นครับ ได้ที่ละ งวดแล้วพี่น้อง งวดแล้วครับ เอา ปรุงรส ยูเรีย โรยลงไป ไอ้ผงนัว แล้วก็มาโรยอีกจักหน่อย โอ้ย หนืดดี หนืดดี หนืดส่ำนี้ล่ะพอดี เอา ความเข้มพอดีกับปลาทูเค็ม พอดีแล้วครับ สองตัว พอดีแล้ว มาตรฐานเลย ได้ยินบ่เสียงฟ้าฮ้อง เป็นหยังเราหั่นมานี่ ถ้าตูมตกล่ะพี่น้อยหน้าบ้านใกล้แล้วว่ะ โอเค แชทก็คุยกับเราเมื่อกี้ สุดท้ายและท้ายสุด อุ้ย ผุดบัวบัวบัว สิแซ่บสิหอมก็อยู่นำนี่แหละ นี่ ผักคะ ครับ เออ อุ้ย หอมขึ้นทันทีเลย หอม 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 สุดยอดอีหลี สุดยอดเลย อุ้ย อ่างอีกแล้ว สาวเจย เอ้ย ขออนุญาตวาง นี่ครับ นี่ คนให้ผักคะเพิ่นออกก่อน พอเลยนี่ อุ้ย ปิดไฟเลยดินี่ เบิ่งให้ภาพนิ่งแน่ อู้ กูกด โอ้ย โคนส่วน โคนส่วน เออ ปิดไฟ ปิดไฟ พอแล้ว พอแล้ว ตาโดย พอดี พอดี ฟ้าฮ้อง ไปบ่ได้ ส่งบ่ได้ มื้อนี้งด เออ ตาโดยได้หยังแกง เห็ดเผิ่งขม เห็ดเผิ่งขม เมนูจั่งใด บอกบ่ตรง บ่ได้กินแท้ เป็นจั่งใดล่ะ แซ่บ แซ่บ โอ้ย ซีมเบิดนั่นสามทรพีแล้ว ก่อนสิแจก ก่อนสิแถมก็ตักไว้ใส่บาตรก่อน ใส่บาตรก่อนครับพี่น้อง โอ้ย ทางพุ้นหอมบ่ ตามทางมาเลย มื้อนี้บ่แซ่บดอก เพราะว่าแกงบ่ได้ใส่หม้อหูขาด ใส่หม้อหูดี โลดตัวตาโดยบ่ให้ลาวอยาก กินได้เบิดเมนูเห็ดเผิ่งขม ตาโดยมักแฮง มัก มัก มักคักอีหลี ลูกชายตาโดยก็มัก ตาโดย เอ้ย พูดขอพูดขาดคนละ ย่างก็บ่หันดอก ว่าถ้วยมีถ้วยก็บ่ถ้วย เอ้า เอ้ย ตาโดย อุ้ย อุ้ย เอาตั้งไว้เฮ็ดหยัง ว่าหันฮ้องกาดขึ้นบักแฮง แม่ เขาป้ายมา เขาป้ายมาให้ไก่หน่อย เขาป้าย เออ ปานนั้น เอาวางไว้ เอาวางไว้ขาลาวน่ะ หักที่ลาว มันโฉนหนีอีกแล้ว เอาไปเมี้ยน เอาไปเมี้ยน โอ้ย นึกว่าได้ซื้อแกงเห็ด เออ บ่ได้ให้มาอันแบ่งร้อย ไปซื้อข้าวปลาย ให้ไปซื้อสะปาย เอ้า บ่แม่นแนวแกมแล้ว กุญแจรถมานำ ก็แม่นเด้ ให้เมี้ยนได้อีก ซิมทั่ว นะ ไม่แล้วซิมเฮ้ย โอ้ เจ้าคอยซิม อย่าไปซิมเจ้าของ อันนี้เขาไปซิมดอก นะ ของดีเขาไปซิม นะ เออ